ซิมแล้วจั่งซื้อก็ได้ตัว บ่เป็นไร โอ้ย นั่นแหละ หูย หน่วยบักข้างท้าย ท้าย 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 โอ้ นี่นะครับ เจ้าของสวน โอ้ โซสิพ่อหน้าเพิ่นครับผมพี่น้อง อีกโดนนะมาติ สวัสดีครับ จ้า สวัสดีครับ จ้า โซสิเข้ามาฮอดครับผมพี่น้อง อยู่เลิก สวนบักท่านเพิ่นสวนใหญ่ครับ เออ ยังมาถืออยู่ ถามมาดิ เพิ่นแนะนำมาครับ แม่นบ่ โอ้ย โอ้ย หมุนเข้าไปแล้ว บัดนี้นั่งปอกกระตามันเลย บักท่าน ท่านมันเริ่มบางแล้ว นะครับผม ผู้หนึ่ง ท่านบางแล้วก็บ่อยากงามติ อันนี้ก็งามอยู่หรอกครับผม มันได้มาส้มสวนก็ ก็โอเคแล้วเนาะ โอเคแล้วครับ สวัสดีครับ ผมบ่าวบอยคนชัยแชนแนลครับ มื้อนี้พาพี่น้องมาเลาะสวนบักท่านครับผม มาหาเก็บพี่น้องบักท่าน ครับผม บักท่านก็ออกหลายสุดแล้วครับผมพี่น้อง เก็บไปแน่ครับ อู้ เดี๋ยวเด้อ เดี๋ยวเด้อ แซ่บ เอาไว้ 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 นะครับผมพี่น้อง นะครับผมบักท่านครับ นี่สิ ย่างไปหาไปทางใดล่ะ จัก ไปสร้างเสียงหมาเห่าค่ะ เก็บไปเถอะ อยู่ห่มไผ่เห็นบ่ มาครับผมพี่น้อง เลาะสวนบักท่านครับผม มื้อนี้บ่าวบอยคนชัยแชนแนลครับ พาพี่น้องมา ขอส้มสวนบักท่านครับ แต่ละเจ้าของเพิ่น ไปล่ะ คือได้กลมส่ง อยู่ทางใดเนาะ เหอะให้แน่ เหอะให้แน่ หมาบ่เป็นหยังบ่ ไปโลด เออ เพิ่นว่าบ่ ว่าซั่นครับ อย่าปาก อย่าปาก อย่าปากลูก บ่เห่าหรอกจ้า บ่เห่า บ่เห่า ไปล่ะ อุ้ย กว้างแถบ อุ้ย สวนบักท่านซ้ำมาใหญ่แท้ โอ้ย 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 ทางใดล่ะ ทางนี้ได้บ่ ไปโอ้ย พี่น้อง กำลังหลบหมาครับ เฮ้ย เข้าผิดทางบ่ แต่แล้วเขาเข้าผิดทางมาจาก โอ้ บัก เด้อหน่วยหนึ่ง ซิมไปโหลดแล้ว คุณนะครับผม ซิมอีหลีแล้วหน่วยหนึ่ง ของสวนเพิ่นกำลังเก็บบักท่านอยู่ครับ บักท่านดกดกพี่น้อง บักท่านเพิ่นก็ว่าเริ่มบางแล้วครับ แต่ว่าซ้ำที่บ่าวบอยเห็นครับผม กัดหลายครับผม พุ่นน่ะ ดกดกดกครับพี่น้อง เพิ่นก็เก็บไปเนี่ยแล้วล่ะครับผมพี่น้อง อู้ย บักท่านไหม โอ้ย ตาสอนครับ ว่าจ้างคนเก็บบ่ จ้างคนเก็บบ่ครับ ซิม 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 ซิมเลย ซิมเลย ซิมโลด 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 บ่กล้ากิน กินหลาย อันนี้เหรอ 10 หน่วย ซิมแล้วจั่งซื้อก็ได้ตัว บ่เป็นไร โอ้ย นั่นแหละ หูย หน่วยบักข้างท้าย ท้าย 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 โอ้ นี่นะครับ เจ้าของสวน โอ้ โซสิพ่อหน้าเพิ่นครับผมพี่น้อง อีกโดนนะมาติ สวัสดีครับ จ้า สวัสดีครับ จ้า โซสิเข้ามาฮอดครับผมพี่น้อง อยู่เลิก สวนบักท่านเพิ่นสวนใหญ่ครับ เออ ยังมาถืออยู่ ถามมาดิ เพิ่นแนะนำมาครับ แม่นบ่ โอ้ย โอ้ย หมุนเข้าไปแล้ว บัดนี้นั่งเฝ้ากระต่ายมันเลย บักทัน ทันมันเริ่มบางแล้ว นะครับผม ผู้หนึ่ง ทันบางแล้วมันก็บ่อยากงามติ อันนี้ก็งามอยู่หรอกครับผม มันได้มาส้มสวนก็ ก็โอเคแล้วเนาะ โอเคแล้วครับ บ่ส้มซื่อๆ เด้อ กินพอ ทันครับ ฟังนี่สิเป็นคนกินดอก โอ้ อ้วนครับผมพี่น้อง ที่ต้นนี้จังยังดก นะ คือต้นมัน กำลังเขียวก็มีนะครับผม แม่น บักหลายเลย เพราะว่าเพี้ยมันขึ้นแล้ว บาดนี้คือบักทันเฮาเริ่มบางแล้ว เฮาก็บ่ปานใดนะ ครับผม คือสารเคมีมันเริ่มน้อยลงแล้ว บ่ได้ใส่คือแต่เริ่มแรก ครับ เฮาคุมตั้งแต่เริ่มแรก เริ่มแรก คือมันเริ่มน้อยซ้ำนี่เฮาฉีด ถ้าคือเฮาฉีดรุ่นนี้ได้ คือบ่งบ่ลงแม่นบ่รุ่นนี้ ครับผม แต่ว่าก็บ่มีปัญหา สวนคุณ ส้มบ่ สวนคุณแม่หยังน้อครับนี่ แม่สมัยค่ะ สวน แม่สมัยเด้อ คุณแม่สมัยครับ อยู่บ้านย่างเนาะครับเนาะ บ้านย่าง บ้านอุ้มย่างครับ บ้านแม่คิดอยู่หม่องใดเหรอ บ้านแม่คิดมันสิอยู่ใต้อัน ไปทางบ้านหนองดังค่ะ บ่ เออ สิอยู่คนละเส้นทางกัน อ๋อ หมา ตัวนี้นะครับผมพี่น้อง หมาตัวนี้แม่คือเท่แท้ปอย ใช่ล่ะ ตัวนี้เท่คัก เอาคืออัน คอคัก อู้ย คืออัน แต่กี้มีขนงามเด้ คือเสือเด้ ลายอันเหลืองขาวเด้ สมัยตะกี้ โอ้ คืออันหมาอยู่แอฟริกาไหม ยังเกาะ บาดนี้พอขนหล่นละบาดนี้ หมายถึงว่าช่วงหนึ่งขนหล่นซ้ำหนึ่งกะฉีดยากะขึ้นอยู่ โอ้ บาดนี้ช่วงนี้สิมันเฒ่านำ ตามอายุขัย คือหมายถึงว่าเซลล์ตายแล้วมันบ่ขึ้น เขาจะว่า ก็สิคือคนนะครับ เออ ผมก็บู๊บักเสือ เอาไปขายบ้านใดบัดนี้ บักทันนี่บ่ค่ะ เออ อันนี้ อบต. เพิ่นสั่ง 100 โล เฮ็ดจั่งใดสิพอ 100 โล จังว่าอย่างนี้ เออ อบต. สั่ง 100 โลครับ อบต. เพิ่นสิไปขายเขมงนะ แบบเจ้าหน้าที่เพิ่นอยู่หั่น อ๋อ เพิ่นเลยว่าเก็บให้แน่ จังว่าสิพอเพิ่นบ่ จังว่าเย็นนี่เก็บอยู่เย็นนี่ โอ้ สองคนเก็บแค่นี้บ่ สองคน พ่อบ้านก็ไปประชุม อสม. หรือไปไสแล้วอย่างนี้ลิบบ่ทันเห็น นาริต บักเสืองามๆ บักเสือนี่แม่มาเนี่ยเด้อ บักเสือ บักเสือ น้องสาว อยู่หนองสร้างครับ เออ อยู่บ้านหนองสร้าง หมอลำ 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 ตาย หมอลำยศนาน่ะ หมอลำเด้ติ นำสวนเลย หมอลำยุทธนาเพิ่นบ่มาครับมื้อนี้ ยุทธนาเพิ่นบ่มา เพิ่นให้อันครูเพิ่นลำนำกันนั่นล่ะมา โอ้ย หน่วยบักทัน ดกๆ ครับผมพี่น้อง คุณนะ โอ้ย หย่อยำยาว สวนผ่านมาน่ะแฮงหลายเด้น่ะ บ่ สวนที่ล้อมหัวที่แรกน่ะหลายอีหลีเด้นั่น นะครับผมพี่น้อง มันเบิดแล้วนี่ เพิ่นเบิดชุดคือกันนั่น เบิดชุดแล้ว เอาหล่อนแห้งเก็บม่วน โอ้ เพราะว่ามันต้นต่ำกว่า สวนที่ผ่านมาทั้งพุ่นแม่นบ่ครับ แม่นนี่ ตะวันตกข้างมันน่ะ เห็นบ่ โอ้ย มันเป็นแรกๆ น่ะ แห้งหน่วยเป็นหวีอยู่ อันนี้มันบางแล้วนี่ พี่น้องสนใจสวนคุณแม่สมัยเด้อครับผม พี่น้อง มันโลน เข้ามาชมสวนครับ ช่วงนี้ยังพอมีบักทันอยู่ครับผมพี่น้องครับ อุ้ย ตอนสอนเนาะ พี่น้องบ้านหนองสร้างเด้อ พี่น้องบ้านหนองสร้าง จบจนหมดครับ บ้านหนองเมฆหนองแสงครับ อ้าว คนไทยนะ ก็เทลงกระตานี่ เทลงกระสอบนี่ โอ้ย ต้องมาลงตามันจังงาม แม่น ใส่ตาพี่ คุณสุดยอดเลย มาเด้อ มาเด้อครับ มาซื้อบักทันนำกันครับผม มากินบักทัน เออ กินอิ่มแล้วจังซื้อครับ ใส่สายยางนะก็ กินอิ่มแล้วจังซื้อ มันอิ่มบ่เป็นดอก เออ กินโลด กินหลายปานใดยัง แม่นบ่ เบิดแต่ละทีหน่วย แต่ว่าทางเขมราฐเพิ่นว่าคือบ่เปิดสวน เพิ่นว่า โอ้ย บ่เปิดดอก ว่าซั่นดอก มันบ่มีบักทันนั่นน่ะ ตัว เออ เพิ่นว่าเปิดสวนให้ส้ม เดี๋ยวช่วงหัวปีน่ะ มันกำลังเริ่มสุกกัน จังมาใหม่เด้อ ครับ พี่น้อง มันจะงาม ไปทางไหน นี่บ่ บักทันนี่ แม่น เป็นบักทันสามรสบ่ครับ แม่นค่ะ ทันสามรสค่ะ แม่นหมดทั้งทุกต้นเลยบ่ครับนี่ แม่นจ้ะ เบิดทุกต้นเลย มันเป็นจังได นาเล็กจะซิม แซ่บเลยเว้ยเนาะ อมเปรี้ยวบ่ เออ สามรสเลยล่ะ บอกให้เลย รส สามรสเนาะ มีรสหยังแน่ มีรสหยังแน่ แล้วเจ้าสี่รสบ่ เออ บ่มีรสหยังแน่ เกลือแล้ว มีรถเก๋ง รถบัส รถสิบล้อ เออ เขาตั้งการแนวนี้แหละ เออ นี่ล่ะ นี่ล่ะ เอาแบบไหนกันแน่วะติ ย่านบ่เอา รถบัส รถสิบล้อ ข่อยยังคิดว่า เอารถมันนี่ได้วะติ นี่มันเป็นหยังต้น เตรียมแต่ว่า เบิ่งครับผมพี่น้อง บ่าวบอยสิซิม จัดต้น ต้นพอดี ทั้งต้นกะส้มแน่ ทั้งต้นกะหวาน แต่ว่าคันได้สุกเต็มที่กะหวานเบิดทุกต้น แม่นบ่ แม่น โอ้ แต่ว่าคันมันใสซ้ำหนึ่งนี่มันก็จะออกส้มๆ นะ แม่นแม่น แต่ว่าผมมากินซ้ำนี่เด้ ซ้ำนี่แหละแซ่บ ก็ยังว่าอัน มันจืด คันมันจืดมันบ่แซ่บผมว่า แม่นแม่น เพิ่นลงเฟซนั่นหมายถึงว่าลงทั่วไปนะ หมายถึงว่าบ่เฉพาะกับหมู่พวกเนาะ บ้านนี้เขาสั่งมาแต่ปัตตานีว่าซั่น นาเล็ก กัด สั่งมาแต่ปัตตานีว่า 5 กิโล เดี๋ยว บ่ส่งให้เขาเจ้า ย่านมันเหลือง ย่านมันอันสุกแดด อธิษฐาน เดี๋ยวสิส่งรูปไปให้ ส่งไปโรงพยาบาลน้องสร้าง ตายไปเลาะไสมา ไปหาเลาะทางใด เออ ไปหาเลาะบ่ เลาะแล้วเลาะ ต้องเลาะสวยเนาะ คึดยังครับ คึดอยากหาเลาะก็น่าว่า ไปนอนสวนมันทันมันย่างนี่เนาะ บัดนี้ เฮ็ดคือเพิ่นแน่ มีที่มีทาง โอ้ เฮ็ดบ่เป็นคือเพิ่นดอกครับ ซื้อกินเอา มันที่แดงๆ ค่ำๆ นี่หวานเนาะ หวานฉ่ำเด้ ผมมักหน่วยแบบอันออกแดงๆ จังหน่อย เลือกเสียมรถ เลือกเสียมนี่มาถัดมาทางพี่ มันจังยังบ่ทันได้เก็บ ถัดมาพี่ อันนี้มันเก็บไปแล้วมัน อันนี้เพิ่นเก็บแล้วพี่ๆ นะเล็ก พี่ๆ มันถัดมาข้างทางตะวันตกพี่ มันสิมีกว่า มันสิได้กินหลายรสชาติกว่า นี่มาทางนี้ แต่ว่ามันก็มีสุกอยู่ แต่ว่าก็อยากบางแล้วนี่ ถัดมาทางพี่ มักออกหน่วย นี่ลอดไปฝั่งนี้ จักหน่อย หน่วยแดงๆ จักหน่อย เพราะว่าฝั่งนี้สิบ่ทันได้เก็บนี่ เลือกเสียมเอา อัน นั่นๆ ถัดไปลอดไปทางนั้นนั่นน่ะ ผมขอเก็บ ผมขอเก็บได้บ่ครับ ได้ เก็บโลด เพิ่นว่าได้อยู่ว่าซั่นครับ พี่น้อง บ่ได้เอาถือมาเนาะ ส่วนมากจะไปสั่งที่บ้าน เก็บไปห่อเผือกบ่ล่ะ ให้เพิ่นสั่งให้เฮา เออ เอาหน่วยเฮาโลด เฮา ต้นใดเฮามัก เฮาซิมก่อน เฮาซิมแล้วเฮามัก เฮาก็จั่งเก็บ เพราะว่าเฮาเอาไปกินส่วนหน่อย เว้าง่ายๆ จ้ะ อื้อหือ ต้นแซ่บบ่แซ่บ แต่ว่าคันมื้อสุกค่ำนะก็สิแซ่บบ่ทุกต้น นาเล็ก ต้นนี้สิแบบแซ่บเลย ใช่ เหรอ แต่ว่าหมดแล้ว ไม่มีต้น ไม่มีลูกเลย เดี๋ยว อย่างนี้บ่ เด็ดซิม กรอบเด้ ต้นนี้กรอบ จะเก็บใส่ถุงเสื้อนี่แหละ แม่นไปวางที่โลก ซิมจนอิ่มบ่ นี่ครับ คุณแม่ อันนี้คุณแม่หยังเนาะครับผม แม่ดวงใจ คุณแม่ดวงใจครับ จ้ะ คุณแม่ดวงใจมาซอย ซอยเก็บ เก็บบักทันครับผมพี่น้อง บอกพนักงานเพิ่มบ่เนาะ อันนี้ก็มา 100 โลบ่พอง่ายเด้ครับ พอแล้ว เอาซ้ำเอาได้นี่ล่ะ ซ้ำเฮ็ดได้นี่ล่ะ เจ้าสวยก็บ่ได้มา แต่ว่าคันปลูกแล้วก็ คันมีลูกค้ามีหยังสิ มันก็เป็นกำลังใจให้เฮาด้วยล่ะครับผม แม่นอยู่ มันก็พอได้ส่งอยู่เลยนะครับ ส่งอยู่เลยล่ะ ถามผู้เพิ่นสวนแรกน่ะ เพิ่นว่าเพิ่นกำลังอยู่สวนอยู่ตอนนี้ เพิ่นว่า เออ อันที่ว่าผมไปถามสวนนั่น เพิ่นก็เลยบอกว่า เพิ่นว่าให้มาสวนนี่ เพิ่นกำลังเก็บอยู่ว่าซั่นนะ สวนกกสาดนั่น อันหมู่ตะข่อยเก็บ มันเป็นอาทิตย์จิบ่ เก็บอยู่หลายเด้อ ช่วงมาหันเก็บโดนเติบ กกสาดนั่นบ่ครับ เออ กกสาดน่ะ ก็เก็บผู้เดียว ข้อยมื้อเช้าหาบ แลงหาบ โอ้ย ของเพิ่นบ่สบาย ท่านผู้นั้น เจ้าของ เพิ่นเลยว่าน้องคนเป็นก่อน ปันร่วมเป็นไม้อีรุ่นนั้น สวนนี่ออกก่อน ปีนี้สวนนี่ออกแล้วปวดมือว่า เอาหน่วยเหลืองๆ งามๆ นั่นเล็ก มาออดสวนเหรอ มันคือกันเบิดตลอด มันมีหลายโลด ตัวพวกอย่างเดียวนี่ก็ยำแตกก็ หลายแบบเอาสไตล์ แต่ผู้มัก แม่นน่ะ ขอบคุณพี่น้องที่ติดตามครับ เป็นกำลังแรงใจให้บ่าวบอยคนใช้ชาแนลครับ พี่น้องอยากได้บักทันก็มาบ้านหนอง บ้านย่างครับผม มาถามเบิ่งสวนคุณแม่หยังก็น้าเล็ก แม่สมัยบ่ แม่พิษสมัยบ่ แม่พิษสมัยบ่ บ่ อย่าไปต่อ อย่าไปต่อ ไปเพิ่มให้เพิ่น แม่สมัยครับ สวนคุณแม่สมัยครับ เออ ข้อยก็ว่าพิษสมัยได้ล่ะเหมาะดี พิษสมัยค่ะ คุณแม่สมัยครับผม นะครับ ฝากพี่น้อง เข้ามาเยี่ยมชมสวนครับ เข้ามาซื้อนำคุณแม่เพิ่นได้เด้อครับผมพี่น้อง พี่น้องสนใจครับ อยากซื้อไปกินครับ เล็กๆ น้อยๆ ครับ เป็นกำลังแรงใจให้ชาวสวนครับผมพี่น้อง นี่ครับผม ทัน หน่วยงามๆ ครับ เด็ดได้แค่นี้ เจ้าคือเด็ดไว้ก็ข่อย นี่ครับผม เลาะไปเรื่อยๆ ครับผมพี่น้อง ฝากพี่น้องกดไลค์กดแชร์กดติดตามให้กำลังแรงใจบ่าวบอยคนใช้ชาแนลในเด้อครับผม สำหรับคลิปนี้เอาไว้ส่ำนี้ซะก่อนครับผมพี่น้อง บ่าวบอยสิขอตัวเก็บบักทันก่อนครับผมพี่น้อง บ่แม่นขอตัวเก็บครับ ขอตัวกินก่อนครับผม ขอพี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรง ปราศจากโรคภัยเบิดสุผู้สุคนเด้อ คิดเงินให้ได้เงิน คิดทองให้ได้ทองครับ ร่ำรวย มีแฮง สุขภาพแข็งแรงครับผม สวัสดีครับ บ๊ายบาย เที่ยงบ่าย เอาคือได้เอาน้อง คือได้เอากลางเว็น